আরে, দেশর যে অবস্থা, তোর হনো গাজর টাজর উঠছিল না রে? না, ন উডে তো। ঠিক আছে। তোমার উঠছে না? আর না, না, আল্লাহ বাঁচাই, আঁই নিম পাতা দিন তখন বাতাস গরি দি, তোরও দি দি কিল্লাই। হ্যালো, ইকবাল না রে? হ্যালো ফজু। অরে তুই? ন হইস বেডা, আঁর গাজর আজি 2-3 দিন যাবত, আঁই তো মরি যাইর গই। তোর মোবাইল কিনা করে দে। ছি, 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 ছি। ধর, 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 হেক্সি চল, খুল, হেক্সি খুল, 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 খুল। ইকবালর বলে গাজর, বুঝছস না? ই তার মোবাইল ধরি ফেলাই। বুঝছস না? হ্যাঁ। শালা। ওটা এক্কানা লইন না? লা, লা, লা। হুসি রে। এই ভাইরাস ইবে কি অইয়ে হনে জানে, বুঝছস না? ঘরত একজনত্তু অইলে দেখ, হ্যাঁ, কুত্তো হারাই যা, জলাতঙ্ক, মানে ফানি, ইতারা আসুর দিলে, ইতারা আসুর দিলে আছে রে। অ্যালার্জির মতো, হ্যাঁ। জ্বর যাবি তো, ও গিরে গিরে ব্যথা যায়। না, না, মানুষজন নাই দে, আঁই আরো হইতে গিরে বেগুন গিয়ে গো হড়ে। হ্যাঁ, হ্যালো, আবেদ ভাই, হড়ে? হ্যাঁ? গাজর? না ভাই। আর কেন? তা তো আরেকজনরে ফোন দিই তো গাজর আর কি আল্লাহ হতা হইতে পারে। কাট করে। আরেক ভাইরাস মার খা। দে বেড়া, তুই দে বেড়া। ওটা ভাইরাসের জাগা লইছস। এই নিম পাতা ল বেড়া, ধর, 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 দূরবান্দি ধর, ধর, দে, দে, আগে শিশু দি দে। সাতো, সাতো, সাতো। আঁই ফোয়ালরে মানা গইজ্যি, বুঝছো না? হ্যাঁ। অলইদর ফানি ইগিন ব্যবহার ন গরিস, অলইদর ফানি ব্যবহার ন গরিস। ইয়া গাজর তো ভালা লাগেনি, ইগিন গুলি গুলি ন হার, ইয়া। আর কেয়ারে কল দিতাম না, আয় চল, হেলা হেলা বেড়াই দে। আয় বেড়া, বাতাস, বাতাস না বেড়া, ধর ওরে। তুই মার, কি রে, তুই লেগে ওরে। কি রে, কি রে? গাজর। ওরে গাজর। এই কি রে? এই কি রে? কিছুক্ষণ বুঝলাম গাজর। ও, হ্যাঁ, চারিমিক্কা হাইলে গাজর আর গাজর। এই কি শওকত, কি খবর তোর? তুই কি অবস্থা? হইলে আছস? আছি, আছি। তুই? হড়ে তোর? এই তো আর কি, চারিমিক্কা যেক্কা যার বেড়া, কুত্তো হরাইয়ে মার, হাইলে গাজর দে। এই বেড়া, আর মার, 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 ইতারে মার, ইতারে দে, ইতারে দে। তুই আঁর কাছে আরাম কর, তুই ইতারে যা। হ্যাঁ বেড়া, নিম পাতা যারা বুঝছস না, ইবে তাইলে সব সময় মনে কর গাজর দূরে যাইবো। হইলে। এই রে কথা। কি হস? হস মানে এই গাজর যেবে আইছি, ইবে হাইলে এক সপ্তাহ বলে বেডত পড়ি থাহন পড়িবো। আর বুঝছস না, ইয়ার পরের সপ্তাহ যাইনে ওষুধ হাম গরিবো, ইল্লে হয়তো 14 দিন মানে একবারে নির্ঘাত পড়ি থাহন পড়ে মাইনষত্তে। এই অবস্থা অইয়ে। তুই হইত পারস না? আঁই হইত পারি নি মানি বেড়া, আঁই নিজে তো 2 সপ্তাহ বেড়া বেডত আছিলাম। আঁই আজিয়া ঘরত্তুন বাইর অই দি। তোরও গাজর আছিল, এই, এই, হেক্সি চল দে, হেক্সি চল দে, হেক্সি চল দে, আমার গাজর, গাজর, গাজর। ও মা, এগুন যেন কুত্তা কাড়াইয়ে ফেলার। ডাক্তার হতে হবে মনে হয়। কি রে, কি রে, হ্যাঁ? ওরে ন হইস, গাজরে শেষ গরি ফেলার, পুরো গাছ আবার দেখাইলে। কিল্লে গরি নিম পাতা, বহুত কিছু দি জারাইলি, তারপর তো গাজর চলেছে রে। ওটা মানে না বেড়া, নিম পাতা গাজর, কি মানিব না, বাক্য কথা উঠি যাহারা, উঠি যাহারা। ও, হদ্দে না, ইয়া ডাক্তার দেখাইতে পারছি। ডাক্তার দেখাইতে পারছি যে, দেখাইল না? 800 টিয়া বলে ফিস, হারাই লই দি। 800 টিয়া ফিস ন লইব না, গাজর আইলে, ডাক্তার দিলে ফিস হইলে আরে। এই এনে রে, তুই এবারে দেখালি দিরে? হ্যাঁ, এবার তুলে গেছে আরে। আচ্ছা। এই, ইয়া, তোর তো ভালা লাগেনি আল্লাহ দিলে। আঁর তো আল্লাহর রহমতে ভালা। ওই, এই, ভাই, ভাই, একখানা চাই, তোরে কি ওষুধ, চাই না, তোরে কি ওষুধ দিয়ে? দেখো না, ইতারা ওষুধ যেগিন দিয়ে, এগিন আঁরে লই দে তো। তুই তো গাজর দেখ দিলে, তোর গাজর। ওরে বেড়া, গাজর, গাজরে একজন এক কিলো দিয়ে বেগুনের ওষুধ লই দে। ভাই, ওটা কি আছে, সব আঁরে লই দে। এই, ওষুধ দিন দে। এগুন লই দে। এবে দিয়ে দে না হাইলে। হটিয়া। তুই দি দিস টিয়া গো। ইতে কিলা লই যাচ্ছিল? গাজর দে না রে। এদের গাজর আরো লাগা গুড়া হাত জানি, লানোর গুড়া হাত জানি। এদের লই কি লাভ? এদের হাবারিয়স মারি ফেলিবি।